అందరికీ నమస్తే అండి. ఇప్పుడే ఇక్కడ పక్షులకి కాస్త అన్నం పెట్టాను. అది కముజు పెట్టచ్చు చూసారా, ఆ బెంచ్ మీద ఉండేది కముజు పెట్ట తింటుంది. ఇంతకుముందు ఎక్కువ వచ్చాయి, ఇప్పుడే తినట్లు వెళ్ళాయి. అది పక్కనే ఉన్నాయి చూడండి పక్షులు. అది కముజు పెట్టది. ఇంక ఇవి మామూలు పక్షులు. ఇవి పైన చూడండి ఉడతలు. వాడికి అక్కడ ప్లేట్లో కూడా అన్నం పెట్టాను. 2 ఉడతలు చక్కగా తింటున్నాయి. అదిగోండి ఉడతలు చూసారా ఎంత బాగా తింటున్నాయో. అది పైకెత్తుకొని తినేటప్పుడు ఎంత బాగుంటుందంటే, మన విఘ్నేశ్వరుడి కింద ఎలుక ఎట్లయితే ఉంటుందో చూసారా, సేమ్ పొజిషన్, సేమ్ పోస్చర్ చూడండి. నేను జూమ్ చేస్తున్నా, కొద్ది దూరంలో ఉన్నా. చక్కగా అలా కూర్చొని ఓపిక చక్కగా తింటుంది. ఎంత బాగా చక్కగా తింటుందంటే అంత చక్కగా తింటుంది. అదే కమోజులు వస్తున్నాయని చూస్తున్నా.